আ করো, আ করি দাও। আ করো। কিতা দে? খেরেছ দিলে কি মোর মুখো? সম্মানিত এলাকাবাসী, এই, খাবো কিতা লাগি? ব্যাপার ফালাইয়া আসো। স্যার, প্রেসক্রিপশনটা? কিতা? Prescription. Prescription? Slip, slip, sir. ও, স্লিপ। স্লিপ তো আমি দেই না। ও স্যার, ও ম্যাডাম, আমার যাইতে হবে। চল, এখন থানাতে নিয়ে আসি, ডাক্তারি করবো। আমি তো করতাম না। ই আদামিগু কানো গেল? অত সময় থাকি বারইয়ার না, তান হাজা শেষ অর না, হাজা শেষ অর না, যাইতো কানো ইন্টারভিউ? চাকরিগু এক হিসাবো রিজার্ভ, রিজার্ভ। আরে বাঙ্গইনর গেছে গিয়া যুদি চাকরি পায় না, মোর নাতিয়ে তে অইবো নি, অত লেখাপড়া করাইলাম? শিক্ষা দীক্ষা তো আল্লায় দিলে কম, কম নি কুনু। ই গাঁওর মাঝে গাঁও বাসা আমার নাতি। ডাক্তর তার অনো যুদি থুড়া লাড়াচাড়া করে, বাদে আচ্ছা না অয়, ফুবর বন্দর জাগা এক পাওয়া বেচিয়া দিলাইলাম ফার্মেসি এখান করিয়া। কিতা করে, গাঁওত তো দায় ডাক্তরও নাই কম। যাই হোক, তান আর বারইয়া আইবার আর হুকুম অর না, হুকুম অর না। কিতা যে করের অত বিল থাকি ঘরো, আল্লাহ মাবুদে জানইন, আল্লাহ মাবুদে জানইন। আসসালামু আলাইকুম। আলাইকুম সালাম। ও ইন্টারভিউ যাইতাম আছলো। যাইতায় নি, যাইতায় নি, বেইল কতখান অর খিয়াল নাই নি? হে? বেইল তো ভাড়া না, আবার তো গরু গুডু লই আইলাম। বালা করছো, বালা করছো। ইটা তুমার কাম, আরো করগিয়ে করতো নিতে, আরো করগিয়ে করতো নি। অউ হিবাদি হিতায় কইলা বুলে বেইল 8টা থাকি আরম্ভ করি দিবা তারা ওটা কিতা। দাদা, দেখো, তুমি কইরায় করি আমি যাইমু। আমার তো ইটা বিশ্বাস অয় না। হে দেখলাম খাইলে হরু অনো খেত ইয়ে করের। তার গেছে গিয়া কুনু ফায়দা অইবো করি আমি বুঝিয়ার না। কইছো করি যাইমু অবশ্য। তুই বেশি জানোস নি, বেশি জানোস নি। বলান তুতা করিস না, তুতা করিস না। আমার মাত কথা কটা আছে, মাত কথা কটা আছে। গেলেউ অইবো চাকরিগু এক হিসাবো রিজার্ভ, রিজার্ভ। বাঙ্গইনর লগে আমার কত সায় সম্পর্ক, কত সায় সম্পর্ক। বলান তুতা। বাড়িত কিতা করতায় সলটুর লাখান, অদিন থাকি যে পড়াশুনা শেষ করিয়া খালি যে সলটুর লাখান ঘুরিতরায়। কয়দিন যাও না, অনো আরু দুরু করো না, করো না। তুড়া তুড়ি হিকো না ওটা কুনতা। বাদে তো কুনুবায় কুনতা লাগবায়। সাঙ্গো, ফাল দি যাইও, সাঙ্গো উঠি যিতায় একবারে। আচ্ছা, ঠিক আছে, যাই আর তে। যাও, যাও, দোয়া আছে, দোয়া আছে। চিন্তা করতায় নি, চিন্তা করতায় নি। চাকরি, ইতা প্রাইভেট চাকরি উবাল্লা। আমার কথা অইলো, তুই অনো থাকস না বা 2-4 দিন, হাফতা 10 দিন, 1 মাস, 2 মাস, 3 মাস, 6 মাস। চাকরি বুকরি যতদিন অইছে না, তুই থাকস না, অনো আরু দুরু করস না। তুড়া তুড়ি তো হিকিবে না নি, হিকিবে। ও কত, আমরার ও ফুবর গাঁও দেখো চাই, জব্বারর ফুয়া এগুলা ডাক্তর লইয়া আইছে। ও বাড়িত তার আঁসর পেট কাটের, কাটিয়া কিতা বার করের, ও মুরগর পেট কাটিয়া কিতা বার করের। তুই আমার কথা অইলো, ওলা উবালা একটা ডাক্তর অস না? ও হিয়ালে বালা আঁস এগু ধরছে, মুরুক এগু ধরছে, ওগুরে তুই ফাড়িবে, ছিড়িবে, সিলাই করবে। সকালে আমরারে আগে দিছে। এক চাচা বিদেশ যাবায়। আই খানো মাটি কামলা থাকি আই ডাক্তরর খাতাত নাম লেখাই দিছি। ইয়া আল্লাহ। লাখ লাখ শুকরিয়া আল্লাহ, তুমার দরবারো। আমার চাচার লম্বা উমর দেও, যেলা একারে চুল ফাকতে ফাকতে আর লেতড় অই যাইন গিয়া। আচ্ছা, ইন্টারভিউ কাম আরম্ভ করি, তা থাকউক। ইন্টারভিউটা আরম্ভ করি দিলে ভালা অইবো। বিয়ালে আবার আইবা ই বেটা। আমার চাচা, খানো বাইঙ্গন মিয়া, খানো I doctor, MBBS বাইঙ্গন মিয়া। বার ডিগ্রি লাগাইছে বেটায়, বাপর বেটায়। আমার 14 গোষ্ঠীর উদ্ধার করি দিছইন এক চাচায়। আর তান উছিলা ধরিয়া আমি, আমার গোটা পরিবার, ফুয়াইন ফুড়িন হাগুলিখান ডাক্তর বানাইলিতাম। অউ এক ঠেঙ্গো ধরি ধরি, আল্লাহ আল্লাহ। ও আল্লাহ, কলমেও কথা মানে না, কিতা যে নাম লেখিতাম। আর আমার চাচায় তো বিয়ালেও আইয়া তাইন তো লইবা, ইন্টারভিউ লইয়া মানুষ সিলেকশন করছইন নি। আমি আমরার গুলি কুন্তা জানি না, কিতা লেখতাম আর কিতা করতাম। যাক, লেখি, জব্বার আলী, হুসেন আলী, কুনুমন্তে বেড়াই রে, একজন মানুষ সিলেকশন যদি করিলাই, আমি তো আছি আল্লাহর হুকুমে, আরে চাচা যদি কিয়ামতর আগর দিতে, আমি আশা করি মনে করো কিয়ামত পর্যন্ত পাইলিতাম বলা বাটে, চাচা তো আমারে ছাড়তা নায়। এক চাচা গোষ্ঠীর মাঝে খানো বাইঙ্গন থাকি এমবিবিএস বাইঙ্গন অইছে বেটা, ব্রেইন কিতা কম নি? ফাটাফাটি। আর একটা মানুষ দেখি ইন্টারভিউ লইয়া যদি পারি না, বাদে না, গাঁও তনে বাছিয়া এগু লইলিমু। কুনুমতে টেকা এগুতা জোগাড় করি দিলেও আমার পদ আমি বহাল রাখিলিমু, আল্লাহর হুকুম। ও আল্লাহ, তুমি আমারে জ্ঞান শক্তি থুড়া বাড়াইয়া দেও রে বা, দেও, আইজকুর দিনকুর লাগি দেও, আমি বড় মুসিবতো আছি। এর বাদে কে বা, আও চাই। তুমি ইনো যে ডাক্তারখানাত ইন্টারভিউ দেওয়াত আইছো, খানো বেটা ফেকু লাগার, বন্দর তনে উঠি আইছত না কিতা? ই অইছে গিয়া, কও চাই আমরার ই ডাক্তার, অরিজিনাল ডাক্তারর নামটা কিতা? বাঙ্গইন চাচা নানি? ওয়াল্লা, ই কি করি ইন্টারভিউ লইয়ার? ই ডাক্তারখানার মেইন ডাক্তারর নাম অইলো ডাক্তার এমবিবিএস বাঙ্গইন মিয়া। আচ্ছা, যাই হোক, যেটা প্রশ্ন করতা, প্রশ্ন করিলাও, দাদায় পাঠাই দিছইন। প্রশ্ন আর কিতা করতাম তোরে? তোর তো এক মাতো আমি বুঝিলাইছি, তুমার ভিতরে কিচ্ছু নাই। তো যাই হোক, কথা অইছে গিয়া, আমার নাম কিতা জানোস নি? জানি তো, সালাম। দূর বেটা, কুনটা জানোস না? তুই জানোস নি আমি কে? আমি অইলাম গিয়া ডক্টর এমবিবিএস বাইঙ্গন মিয়ার একমাত্র ভাতিজা, আমি assistant of MBBS mister Abdul Salam. দূর ও মিয়া, পাগল অইছো নি? গাঁও সারারে পাগল বানাইতায়। কাইলকু সত্তার চাচার টিনো দেখলাম লুয়া মাড্ডায়। আইজ দেখি তুমি ডক্টর এমবিবিএস কিতা কিতি কও, আমার কিছু ঢুকছে না। পাগল নি তুমি? তুই বেটা অজবুত। কিতা কস, আগর ইতা তুলিস না, নয়া ক। তুমার একটাও প্রশ্ন ইতা উত্তর অইছে না। শেষ প্রশ্ন তুমার কাছে করমু, পারলে পারছো, না পারলে আউট। কও চাই, তুমার বাপর নাম কিতা? শওকত আলী। ও আল্লাহ, ই কিতা কয় গিয়ে? ইগু তো আস্তা গো দেখি আর রাইতকুর খানা না দিনকুর খানা। বাপর নাম তুমার কাগজো লেখা মিয়া সরকাত আলী, তুমি কও শওকত আলী। Out, out. ইজাত কম্পাউন্ডার অইতো না, যা, হর, হর, যা। লাগতো না, তুমার ইনো কাম করতাম না। দাদায় কইছইন করি আইছি, আর না। এর বাদে কে? আও। পাগল ছাগল। মাশাআল্লাহ। বও। ইন্টারভিউ শেষ অওয়ার পথে। কথা অইছে গিয়া, আপনারে দেখিয়া বড় পরিচিত পরিচিত লাগের। আচ্ছা, কও চাই, ডাক্তরি করার কয়েকটা অভিজ্ঞতা দরকার। এখন কথা অইছে, হঠাৎ করি যদি একজন মানষর বিষ খাইলায়, বিষ খাইয়া মরার অবস্থা অইগেছে, কও চাই কিতা করবায় তখন? আরে দৌড় মারি বাথানো যাইমু, গিয়া গরুর গুফর আনমু আর বদনার মধ্যে গুলিয়া খাওয়াই দিমু। মাশাআল্লাহ, তুমি পারবায় বেটা, যাও, কাইলে তুমি ডিউটিত আইয়া জয়েন করো। যাও। ও দাদা, দাদা। কিতা রে? ওই আও চাই। সালাম মেস্তই, হে বুঝো নি, ইন্টারভিউ লর। আমার বাপর নাম জিকার। কিতা রে, কিতা অইছে? আইছত নি? আই অইছি। চাকরি অইছে নি? কুন দিন থাকি জয়েন করবে? তো তুমার ডাক্তরি, ইনো আমার পুষাইছে না, অইছে না। ই কিতা কয়, পুষাইতো না কি, কিতা অইছে? আরে ও সালাম মেস্তই, ওই যে মানষর টিনো লুয়া মারতা, ওই ইন্টারভিউ লইরা। হে? কিতা কস তে? আচ্ছা, সালামে লউক যেতা, তুই চাকরি পাইছত না নি? তোরে অইছে না। আউরি খালি জিকাইন, ইতা কইবার লাভ নাই, ওতা জিকাইন। তোরে রাখছইন না নি চাকরিত? যাও কইছি, উত্তর তো দিলাম। সঠিক কইলে কইন ভুল অইছে। আচ্ছা, চিন্তা কররে নি, চিন্তা কররে নি, 1.5 টেকার বাঙ্গইন, 1.5 টেকার বাঙ্গইন, হে ওতা করলো নি, আমার নাতিরে চাকরিত রাখছে না। তার সালাম মেস্তই ডাকুক না, আরো কালা মেস্তই ডাকুক, যেতা গু ডাকুক, আমার নাতি গেছে, চাকরি তো পাইতো আছলো। তোমারে বারবার কইছি আমি যাইতাম না। যা, ঘরো যা, ঘরো যা, আত মুখ ধো, আত মুখ ধইয়া ভাত চাইরগু খা গি যা, ভাত চাইরগু খা, চিন্তা করতরায় নি, হালা বাঙ্গইন, আও তুমি, আও, আইজ তো আইবায় না নি, আইজ আইবায়, মুগরিবর বাদে খবর পাইছি আইতায়, আও, আও, গাঁওত কিলা ডাক্তরি করো দেখমু, দেখমু, হতান্তরি করাইমু তুমারে, হতান্তরি, চিন্তা করতরায় নি, হিদিনকুর বাঙ্গইন, সারা জীবন তার মাথাত লবণ থইয়া খাইলাম, আর আইজ বুলে হে ডাক্তর অইগেছে, এমবিবিএস অইগেছে, আর আমার নাতি তার অনো সুযোগ পাইলো না, চিন্তা করতরায় নি। ওবরা ভাতিজা, যে অইছে, কম্পাউন্ডার গো অইছে নি, রাখছত নি? ও চাচা, ভালা আছে নি? ও ভালা আছে, কিন্তু ফার্মো দেখা যায়। ইতা সব বড় বড় ইঞ্জেকশন, হুরু কুনু ইঞ্জেকশন আনছি না। ইতা রুগী আমার গ্রামর মানুষ, ইতা দুর্বল না নি, শরীর দুর্বল, ইতা বড় ইঞ্জেকশন আনলা লাগবো। ও চাচা, ই কুম্বাইর তাকত আছে দেখছি। ওই ফালা মারি হাল ধরতো না নি, আমি মারমু ইতা, আমার সব মাথা মারার ইঞ্জেকশন, ইতা লাড়িয়া লাড়িয়া ইতা খুব কম। জি, জি, অইবো। না, রুগী আস্তে দেখা লাগে, সময় নাই। ডাক্তার এটা পুরা তাড়া করে কোন সময় কিতা করতাম। এটা ইয়ে করা যাইতো না। আইজ চাচার 1 বছর পূর্ণ হইছে, মিঠাই খাওয়াই বলে, বলে যাইবো। আইছে নি? ওরা নয়া কম্পাউন্ডার না কিতা? জি, চাচা, জি। ও সাইডে, তুমি ও সাইডে আইও। ওষুধ রাখো, বাজু ভাই। আচ্ছা। ওরা, ভাতিজা। কইন চাচা, জি। মাত অইলো গিয়া, এবার বেতন তো ফুরাইছো নি? জি না, চাচা, বেতন তো আপনে ফুরাইবা। তোমারে 10,000 টেকা দিমু। অইবো তো? এ অইবো, পরে দি বাড়াইবা তো। পরে তো রুগীর উপরে ডিপেন্ড করবো, রুগী যদি বেশি আয় তে দিমু। আচ্ছা, ঠিক আছে। আচ্ছা, এখন মাত অইলো গিয়া, আমার ফামো কামলার, বুঝছো নি, রুগী আনো, রুগী নাই, আইছইন না নি দুই একটা? রুগী আইছইন না নি? রুগী তো আইতরা না, আমি বহুত সময় ধরি অপেক্ষা করিয়ার। এ, তুমি এলাউন্স করছো না নি? এলাউন্স তো চাচা জি, তানরে কইলাম করার লাগি, আপনে আইতে আমি আগুয়ে আনাত গেলাম। ও আচ্ছা, আচ্ছা, ঠিক আছে তে। আমার মাইক্রোফোনর জ্বালা ছুটি গেছিল, করতাম পারছি না। যে করিও, তুমি এনাউন্স করিও গিয়া কালকে। গিয়া এনাউন্স করিয়া। আর যে করলিবা, কইবা ভিজিট 200 টেকা। বুঝছস নি? কিতা বুঝলা? 200 টেকা ভিজিট। আর রোগ যুন কমে না, কমলে তো 200 টেকা তার ভিজিট দিবা। আর যুন রোগ কমে না, তে ডাবল টেকা, মানে 400 টেকা পাইবা। তখন কিতা অইবো? রুগী বাড়ি দিবা বেশি। ইটা ঠিক। বুঝছো নি? অখান মনো করি কইও খালি। বেড়া করলিছো তুমরা, বেড়া করলিছো। আচ্ছা, ঠিক আছে, ঔষধ অখন তুমরা নিয়া আপাতত করো তো। অনতা করো না, যাও। যাও। ওখানে যাও। আজকে আর বাদ দিলে না নি? আর বাদ খাই আমি, পেটো লাগি গেছে, আর কালকে আগে রুগী দেখমু, তুমি জানাই লইয়া গাও, বুঝছো না নি? আচ্ছা, তাহলে। এমবিবিএস করাইতে বড় কষ্ট, বুঝছো নি? তা বহুত বেদনা কষ্ট। তা সাইড দেও, স্যার আইলে সাইড দেওয়া লাগে। মানে বগি যা। চাচা আমার বাদে লাগবো, সমস্যা করো নি এখানে। তুমি বইতা না, আমি বইতাম। আমি বইমু, আমি বলাই তো। উল্টা অসুবিধা লাগি। মানে বো। না, আমি ভাবছি আমি হওয়া না বইমু মনে হয়। টেকা কত পাইছো? ভিজিট আইছে না নি এখন টেকা? টেকা নাই, তোরা পাইলে আমার। সম্মানিত এলাকাবাসী, জুরে কও না। আপনারারে কইয়ার, আপনারা আমার চাচা এমবিবিএস ডাক্তার অই গেছইন বাইঙ্গন মিয়া। এই রুগী দেখা লাগি 200 টেকা লাগবো। মাত্র 200 টেকা। আর যদি ওষুধে কাম না হয়, আপনারা সারায় 200-র বদলা 400 টেকা পাইবা। ওই, ওই, আগ যার গিরে। 400 টেকা পাইবা। গুড়ি বাজু ধরিস, আগ যার। এলাকাবাসী। আগ যার, গুড়ি বাজু ধরিস। এলাকাবাসী। মানে কইতে না, কোনটা না। ইটা কিতা করছো? তো বার আমি পারছি না। তুমি কেন অত বার কিছু দিলে আমি নিতাম কিলা? তে আমি কইতাম কিলা? মানষে তো হুনতে লাগবো না। তুমি কিছু জোর করি কইলে তো আমি পারলাম না। আমার সারা শক্তি দিয়া আমি পারি না তোরে। আমি লগে তোমার শক্তি দেওয়ার লাগে তো ইটা করছি রে। উঠা। কাকা দেখুন তো মারি বেলা দিতে রে বা, দেখায় নি। আমি চাচারে ইশারা কইমু গিয়া। আমি, তুমি যত বার আমি পারছি না রে। হে বেটাই, ইন্টারভিউ দিতে। ইন্টারভিউ দিতে তোর ওজন দিলা 70 কেজি। সাইকেল কোন বাজু আগে দি? ওই বে। ও বাজু মনে করে না কিতা? না। না, না। ও বাজু কিলা? ও বাজু। ও বাজু, ও বাজু। ও। ওই। ও বাজু। আমি সব কার কাছে গিয়া কইমু। তুই যা করছত, সুন্দর করি চালাস, আমি বইয়ার। জুত করি কইও, দলা পড়ো না। শুনা ভাই, আকল আছে, একটু জুত করি যা রে বা। আমি ফালাইতাম না, এখন পড়লে আমি পড়ি দিমু, অইলে সাইকেল ফালাইতাম না। ভাই, শক্ত করি ধর, জানা। ইয়া আল্লাহ, ইয়া আল্লাহ, আগে খাফের রে। যা। ওই। সম্মানিত এলাকাবাসী, সম্মানিত এলাকাবাসী, জুরে কও না। আপনারারে কইয়ার, আপনারা আমার চাচা এমবিবিএস ডাক্তার অই গেছইন বাইঙ্গন মিয়া। এই রুগী দেখা লাগি 200 টেকা লাগবো। মাত্র 200 টেকা। আর যদি ওষুধে কাম না হয়, আপনারা সারায় 200-র বদলা 400 টেকা পাইবা। ওই, ওই, আগ যার গিরে। সম্মানিত এলাকাবাসী, সম্মানিত এলাকাবাসী, আমরা ডাক্তার এমবিবিএস বাইঙ্গন মিয়া। ডাক্তার দেখানির ফিস লাগবো মাত্র 200 টেকা। আর যদি ওষুধে কাম নায়, তে 200 টেকার বদলা আপনারা 400 টেকা পাইবায়, 400 টেকা। Bumper offer. আল্লাহ রে ভাই, খাপাইস না, আমার ডর করে। খাপাইয়ার না, খাপাইয়ার না, ও সাইকেলর মেশিন ওগু কম দিছে, এর লাগি খাপের। কম দিলাইছি নি? ওই গু দিছে না, ফাউরিয়া দিছে না। সুন্দর করি ধর দে ভাই। ওই। আচ্ছা, যদি হুনইন, মাথা হারিলিবা। মাথা হারিলিবা, মেশিন ইগু কম দিলাইছে তো মিকারে। শক্ত করি ধর দে ভাই। আমি মাইকিং করি সুন্দর করি। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইখানে খাপের। সম্মানিত এলাকাবাসী, ইয়া আল্লাহ, ইখানে সম্মানিত এলাকাবাসী, আমরা ডাক্তারর ফিস লাগবো 200 টেকা। ওষুধে যদি ইয়া, খাপের রে, খাপের রে। এমবিবিএস। ডাক্তার দেখানির ফিস লাগবো 200 টেকা। খাপের রে, খাপের। আর যদি দোয়াইয়ে কাম নায়, তে দুইয়ে 400 টেকা ফিরত পাইবা। 400 টেকা ফিরত পাইবা। সম্মানিত এলাকাবাসী, ইয়া আল্লাহ, অত বার মানসিক রে বো। এলাকাবাসী। হাসানি, হালার বাঙ্গই, ও জিন পাইবে টাকু ভাই ঠেলা কাদে কয়, টাকু ভাই ঠেলা। তোরে তেলো বাজিয়া বিরান করি খাইমু, তেউ চিন পাইবে, চিন পাইবে, চিন্তা করতায় নি। 200 টেকা ভিজিট, ও দোয়াইয়ে কাম না করলে 400 টেকা। আচ্ছা, আচ্ছা, চিন পাইবে, চিন পাইবে, চিন পাইবে। পয়সা দিতে দিতে তুই ফকির অইযিবি অইলে আমার বেমার কমাইতে পারতে না। বেমার, চিন পাইবে, তে টাকু ভাই ঠেলা কাদে কয়। আল্লাহর বাঙ্গইন, বাঙ্গইন আনা তেলে বিরান করি খাইমু তোরে। আনা তেলে। তোমরা যে অ্যানাউন্স করলায়, কি পরিমাণ রুগী আর আমার মাথায় কাম করে না। ইতা সারা আইবা, আস্তা গাঁওর মানুষ আইবা। ইলা তো খেয়ে আইবা না, ভালা ডাক্তার পাইলে তো সব অইবো। বাঙ্গইন আইতাম নি রে। সাজি রুগী। আও। আইবা। বউক্কা। কিতা কতরে, ভালা আছত নি? না, নাম ধরি ডাকলা বাঙ্গইন কইয়া। আমি তো এখন স্যার নানি। স্যার কইবা, স্যার। ও আচ্ছা রে বা, হিদিনকুর বাঙ্গইন তাইন এখন স্যার অইগেছইন নি? আচ্ছা, স্যার, স্যার, কইয়ার। স্যার না, স্যার। ও, ওখান, ও ওখান, যেখান কইছো ওখান। কইয়ার রে, আইছলাম বেমার এগু লইয়া। কইতাম নি? কও, কও, কও। মুখো চাইরানা পয়সার মজা নাই। কুন্তা বুঝবায় না, ভাত খাইয়ার নি কি গা খাইয়ার নি, কুন্তা বুঝি না। কুন্তা বুঝি, মুখো চাইরানা পয়সার মজা নাই। থুড়া দোয়াই কুন্তা থাকলে দেস না। আই চিন পাইবায়, আই চিন পাইবায়। কত ধানে কত চাউল। ডাক্তরি তুমার আইজ কুনবায় বলমু। ও, দিতরে দি কুন্তা। ওই, দেয়া করো চাই। গন্ধ পচি গেছে মুখ ইখান। ই কিতা কইবে, পচি তো কি মুখ? আমি দিয়ার, সাথে 57 দিয়ার। যে অইছে, আরেক সান্ডের তাই দেও, চাই এক ডোজ। দিয়া, দিয়া। ও বেটা, আতে কাপের, ফালাই দিবে রে বাবা। চোখ মুজো, শ্বাস বন্ধ করি গেল। চোখ মুজো। আ করো। আ করো। এ বেটা, নিবাও। দোয়াই খাওয়াইতে যে হাতগু লাগে নি। আচ্ছা, এগু খাওয়াইলা, এগু খাওয়াইলা। আচ্ছা, শ্বাস বন্ধ করো, আ করো। শ্বাস বন্ধ করিয়া খাইতাম নি? ও, শ্বাস বন্ধ করো না। হাত তুলিয়া উপরে আলু চালাও, উপরে। আ করো। আ করো, আ করো। আ করো। কিতা রে, খেরেছ দিলে কি মোর মুখো? অত তুমার মুখর মজা আইছে। ই কিতা কইছো কুনু মজা লাগে না, ঘাস ভাত কুন্তা বুঝো না, মাছ মাংস। এখন কেরোসিন তো মুখো দিতে বুঝাইছো কেরোসিন। 200 টেকা দেও। দিতে তো কাম অইছে, ঔষধে কাম অইছে, দেও, দেও। লগে লগে অ্যাকশন। লগে লগে অ্যাকশন দেও, 200 টেকা দেও। ই কিতা কয়, আমার মুখো খেরেছ দিয়া কয় 200 দিলাইতাম। এখন তুমি তো বুঝতে পারছো না খেরেছ। খেরেছর মজা তো পাইছো। মুখো তো মজা আইছে ঘুরিয়া। ও, এখন তো মাংস খাইলে মাংস বুঝবায়, ভাত খাইলে ভাত। 200 দেও, 200 দেও। মজা আইছে তো, মুখো মজা নাই, তো মুখো মজা আইছে, কেরোসিন ঢাললে, কেরোসিন খাইয়া তুমি বুঝতে পারছো, তুমার মুখো টেস্ট আইছে, দেও। ইটা ঔষধর পাওয়ার, লগে লগে, লগে লগে কামানি ধরেছি নাই, দৌড়ে, দৌড়ে দেও। আচ্ছা, 100 টেকা নেগি কুটুম এমবিবিএস এমনে করছে নি কুটুম আলা, 200 টেকা আগে দেও, বা দেও। ডাক্তার বাড়িত গেলে আগে অন্য মাত, অখন ডাক্তার আমি, বা দেও। কুটুম আলার কাটি দেও, ইনো আর কিতা দিলে আমারে, কিতা এক চাপনি, খেরেছ এক চাপনি দিয়া। ইটা আরেক সান্ডেড, ইটা খেরেছ, খেরেছ না, ইটা কত খাতরা জিনিস, বা দেও, 200 দেও। বলে নিলে কি 200টা টেকা, আল্লায় তোর বিচার করবা। এই যাও, অখন যাও, আল্লাহ তো না কিচ্ছু, কমছে। যাইতাম কি নি? ওই যাও, অখন যাও, অইছে তুমার শেষ। নেক্সট, নেক্সট রুগী আনো। যাও, তুমি যাও, শেষ, শেষ, শেষ। নেক্সট করবো। বাদরগু বাদ, তো অত মাত, তুমি যাও। তুমার বাদে আরেকজন আইবো। ও আচ্ছা, আমি কই নেক্সট আর কিগুর নাম, আমরার গাঁওত তো ইলা কুনুগু নাই। আচ্ছা, যাও, তুমার কমছে এখন। সালাম আলাইকুম, ইটা ফাউরি দিছস তুই, না? ওয়ালাইকুম সালাম। নেক্সট, নেক্সট ডাক দে। এ, বাদে কে আইউক্কা। স্যার, আসতে পারি? ওই, আইও, আইও, আইও। আও। বও। কি সমস্যা? স্যার, কিছুদিন থেকে আমার মানে কি বলবো, জ্বরটা রোজই আসে। জ্বর, জ্বর, তাপ, তাপ। তাপ, স্যার। ওহো, মানে ছাড়ে না? না। পিছলা মামলা লাগি রইছে? হ্যাঁ, হ্যাঁ। আচ্ছা, আচ্ছা, দেই যাই। ইস, আগুন, আগুন উঠি গেছে। আচ্ছা, এই 5720 থাকি দেখাই তোরা। 5720 কোনটা? এটা তো বড় ফাইল ফারা। ও, আছে, আছে। হ্যাঁ, ওটা। 2472 থাকি ফার্স্ট দেও। ফার্স্টটা দিও। ও, ওটা, ওটা। অইছে, ও দুনোটা অইছে, লও। হ্যাঁ, ঠিক আছে, তুমি সকাল বিকাল খাইও। আইতে খাবার আগে পরে লাচুন শাক লাগাইলে অইবো। আমরা যে রিপোর্টটা পাইছি, এটা তো ঠিকই। ডাক্তারটা তো এক, দাঁড়াও, স্যাররে কইতে লাগবো সব। হ্যাঁ, খাইও, সকাল বিকাল খাইও, বুঝছো নি? খালি পেটে খাইলেও অসুবিধা নাই, খাইয়া খাইলেও অসুবিধা নাই, কোনো অসুবিধা নাই। ডাক্তারর ঔষধ বড় গরম। আচ্ছা, আর প্রেসক্রিপশনটা? কিতা শোন? Prescription. Slip sir, slip. ও, স্লিপ। স্লিপ তো আমি দেই না, কারণ রুগী টুগী মরি যায় একটা, বুঝছো নি? মরি গেলে বাদে ডাক্তারে ঔষধ দেখে বহুত মরছইন ইলা, মরি যায়, বুঝছো? মরছইন। আচ্ছা, এখন যাইতে পারো, অইছে। ঠিক আছে, তাই আই। ঔষধ, ঔষধ রইছে, ঔষধ রইছে, আমার ঔষধ নেই। Thank you. ধন্যবাদ কইছে, ধন্যবাদ। ধন্যবাদ, ধন্যবাদ, ধন্যবাদ। নেক্সট। চিন্তা কইলায় নি, চিন্তা কইলায় নি। হাদামে আমার 200টা টেকা ঠগি নিলো, ঠগিয়া নিলো গি আমার 200টা টেকা। আমি আইছলাম তারে ঠগিতাম, হে মোরে উল্টা ঠগি লিছে, উল্টা ঠগি লিছে। না, বাড়িত যাইতাম না, যাইতাম না। আমার পয়সা এগুন আমি উদ্ধার করিয়া যাওয়া লাগবো, উসল করিয়া যাওয়া লাগবো। কিতা করতাম, ফিরিয়া যাইতাম, কুনু বান করা লাগবো, আর নইলে এগুর গেছ থাকি পয়সা উদ্ধার করা যাইতো নায়, যাইতো নায়। হাদামর গেছ থাকি আনা যাইতো নায়। স্যার, আগর বুড়া বেটা ঘুরিয়ার। হ্যাঁ? আগর বেটা ঘুরিয়া আইছে। বইতাম নি রে বাবা। ওই বস, আই বস, উনু গেলায়? গেলাম তো, আমার চউখে ঠিক দেখিয়ার না। কইয়ার কিতা দোয়াই দিছত? বাঙ্গই। ও, আমি। ও, না, আমি চউখে কিতা ঝাপসা ঝাপসা দেখিয়ার। আমি ঠিক মতো দেখিয়ার না। ও কিতা দোয়াই দিলে মোরে আসলে আপনি। এখন চউখে কম দেখি দেখি। আমি যাইতাম পারিয়ার না, পথ থাকি ঘুরিয়া আইছি। কিতা করতাম তে এখন? রিয়াকশন করিলিছে নি না? কিগু? রিয়াকশন করিলিছে নি? দোয়াইয়ে কাম করছে না নি? কাম করলে আর চউখে দেখলাম নি, আমি নু চউখে দেখিয়ার না। উল্টা খাইছো নি? ই কিতা কও, তুমরা নু ফাড়া মারি ধরি খাবাইলা বেটা চাপনি দি। এখন আমি কুনটা? আচ্ছা, বুঝাইছি, তে এক কাম করো, চকুর সমস্যা যখন ধরিলিছে, আমি তো আবার চকুর অপারেশন করি না। আচ্ছা। তে যেহেতু তুমি টাকু ভাই, আমরা এরিয়ার একজন গণ্যমান্য মানুষ। অয়, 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 ঠিক আছে না নি? একটা সম্মান আছে তোমার। অয়, অয়, তোমার বিপদ আপদে আমরা চাইতাম। আমি বাঙ্গন সবসময় তোমার দরবারো হাজির। আচ্ছা। ও ক্ষেত্রে আমি এক কাম করি, তোমারে আমি টেকা 200 দিয়া মায়া করতে পারি, তুমি বারা গিয়া ডাক্তার দেখাও। আচ্ছা, তুই যে মাতিত রে এখন, ইনো দেখি দরজার লাগান দেখা যায় নু। তোমার চকুত পুরা সমস্যা, বুঝছো না নি? তোমারে মনে হয় ইতা বড় জনর ভূতে লাগাল পাইলছে। ইতা কমতো না। আচ্ছা, হুনো, এখন ও টেকা 200 দিয়ার তোমারে, না নি? আচ্ছা। ও টেকা 200 লইয়া বালা ডাক্তারর গেছে গিয়া, বালা ডাক্তাররে দেখাও। বুঝছো না নি? বেলুন যাইও কি বেলুন? যে যাক না যাক। খানো যাইতাম। বেলুনো। বেলুন গেলে বদলাইয়া দিব চউখ। হয় না? আচ্ছা। দে, দে, দে বাবা, দে। হো, হবাই, হো, হবাই দি, হো। হো, হো, হো। আই না। আয় রে বাঙ্গইন, আয় রে বাঙ্গইন, কানা তো আমি নায়, কানা তো তুই। আমারে 200 কইয়া টেকা 500 দিলাইছত না নি? 500 দিলাইছত। ও তো অইছে, বাদ দেউক্কা। ও বাদ দেও, ও বাদ দেও। চউখ ভালা অই গেছে, 200 টেকা ভিতরে দেও। ই কিতা কও? তুমি কও চউখে দেখা যার না, চউখে যখন দেখো না, তে 500 টেকা দেখলায় কিলা? ও তো ইটা একটা ইনো লগে লগে একটা ব্যাপার, ইনো আবার মাত্র ভালা অই যান, অটোমেটিক ভালা অই যান তো। 200 দেওয়ার উল্টা। তোমার চউখ ভালা অইছে, ভিতরে 200 টেকা দেও। আরো 200, আরো 200 দেও। আর 200 নু নাই মোর গেছে। এখন উজা কান্তে দেও, কারণ আমার ইনো জানো তো, রুগী না ভালা অইলে ডাবল, আর ভালা অইলে ভিজিট দেওয়া লাগে। এখন তুমি তো আইছো, আইয়া এখন ভালা অই গেছো, এখন দেও, 200 টেকা দেও। তুমি চউখ না ভালা অইলে দেখলায় কিলা 500 টেকা? নিজর টেপো নিজে লাগি গেলাম নি। কইয়ার বাঙ্গইন রে। গত হাপ্তা আনিয়া দিমু রে ভাই, মোর গত হাপ্তা নাই, এখন লগইয়া যাইবো। যাও, তুমি লগইয়া বাড়িত যাও, বাড়িত লইয়া যাও। তে চলো। তে এক কাম করি না, বৈদা আছে আটালি, অগুইন দিলাই এখন পয়সা। ইস, বৈদা, ইতার আবার খেতি করিলা, ডাক্তরে ইতা সবতা খায় না, ডাক্তরে খালি শাক ভাত খায়। আমার বন্ধু মুল্লা আছে রে বাবা, লইয়া আইবে 8-10 আলি, এখন পয়সা নাই, পয়সা নাই, পয়সা নাই। তুমি এখন আমার কম্পাউন্ডার তুমার লগে যাইবো, ঘর থাকি টেকা লইয়া যাও। চলো। দেখি ঘরো গিয়া বিচারিয়া পাইনি, পাই। বিচারি টিচারি না লাগবো, 200 টেকা, তুমি ভালা অইছো, যাও। ওই লাগবো গরম ডাক্তার, না দিলে আর দিন আইলে পেট্রোল লাগাই দিব। চাচা। হ্যাঁ, টাকু ভাই। খানো আইয়া আলু বিরানো লাগছে, বুঝাইছো নি? হ্যাঁ, বাসার তেল দি বাসা বিরান করো, মাফ পাইছে। আমি বুঝি আর তো। এ জানে তো ডাবল পাইবো, বেমার কমে না। তুমি ফ্যান সময় উপরে তুলে রাখে, ফ্যান সব সময়, সব সময় উপরে তুলে রাখে। ওই, রাখো, চাচা, জি। তুমি আবার নেক্সট আমি মরলে তুমি ওই সিটো বইতায়। ও, আচ্ছা। আর ওগুলো নবাই দিবা, ডাইনি। উজির আর নাজির, পটোয়াল আমি, যাও। হ্যালো, স্যার, এই যে। বইন বেটা, বইন। পেশেন্ট নিয়া আইছি নতুন একজন। ও, বহ, বইন। কিতা সমস্যা? কউক্কা। সমস্যা তো আমার বেশি খাওয়া দাওয়ার রুচি নাই, মাথার মধ্যে বেদনা করে। ও, আচ্ছা, আচ্ছা। খানিত রুচি নাই? খানিত তো আমারও রুচি নাই। আচ্ছা, ইতা অইবো, ইতা কুনু সমস্যা নাই। আচ্ছা, তুমার কমছিল নি গো? হ্যাঁ স্যার, আমি সুস্থ। ও, তুমি তুমার জিব্বা, ও, জিব্বা দেখাও চাই। 12-16 তাই দেও চাই এক ডোজ। 12-16। ও, এটা থেকে। নিছো? এই 12-16 না, ঘুমর দুন তো বদলাই দিছি। ওকে দেও। ও। ওটা বিয়ানে উঠিয়া রাইত 12টার সময় খাইলিও। দে, বিজির দেউক্কা। প্রেসক্রিপশনটা দেন। কিগু? Prescription. Slip, slip. Slip নি, স্লিপ তো আমি দেই না। স্লিপ দিলে তো সমস্যা অই যায়, স্লিপ দেওয়া যায় না। সবরে দেই না। আমার জাগা জমাইল আছে ইটা। না, না, আমার মেডিসিন শেষ অইলে পরে ফার্মেসিতে লইতে লাগবো তো, আমার ইয়ে লাগবো তো, প্রেসক্রিপশনটা লাগবো আমার। কিতা সিন? দোয়াই শেষ অই গেলে কিলা নিতা ফিরিয়া স্লিপ? দোয়াই শেষ অই গেলে? দোয়াই, ইটা অনো আইয়া নাম কইবা, তুমার নামটা কিতা? আমার নাম বিপ্লব চ্যাটার্জি। বিপ্লব চ্যাটার্জি, বিপ্লব চ্যাটার্জি। ডিপজল চ্যাটার্জি। ডিপজল নি? ডিপজল। ও, হগু নি? ও, তোকে আমি মেরে হগু না নি? আচ্ছা, বুঝছি। ডিপজল চ্যাটার্জি। টাকাটা দিলেন, বাজার ভিজিটটা দিলেন। প্রেসক্রিপশনটা দাও। প্রেসক্রিপশন। ও, আচ্ছা, দেও, দেও। ওখান নি প্রেসক্রিপশন? ওখান। অনে প্রেসক্রিপশন। টাকাটা দিলেন। ভিজিট না? কত ভিজিট? 200 টাকা, আর ঔষধ আরো 340 টাকা। 500 টাকা দিলে 40 টাকা লাগতো না ইটা। আমি আবার জনদরদি মানুষ। নাও, ভিজিট। বাংলা টাকা নিবি, দেখ চাই কিতা। চাচা। চাচা, আপন জান বাঁচা, এখান visit, CID. CID, CID. তো সিআইডি অইলে কিতা অইলো? সিআইডি কিতা গাছর গুটা নি? হ্যাঁ? কিতা করতাম? সিআইডি তুমি অইলে আমি কিতা করতাম? আমার কিতা অইলো তো সিআইডি অইলে, হ্যাঁ? সিআইডি আমি কিতা করতাম? আমি কিতা করতাম? আমি কিতা করতাম? অনেকদিন থাকি তোমার নামে কমপ্লেন আইতাছে। ভুয়া ডাক্তার বানতাছত না? তোমার নামে অনেকদিন থাকি কমপ্লেন। এ চিনস নি কে? তাইন একজন আমরার সিআইডি অফিসার। ওই রুগী অইয়া আইছলা তো একদিন। হ্যাঁ? তোরে এই ফালতু আমি ধরার লিগা তাইন রুগী সাজিয়া আইছে। হ্যাঁ। আমার আপনি কাফের। তোর নামে অনেক দিন ধরে কমপ্লেন। মানুষরে ভুয়া ভুয়া মেডিসিন দিয়া মানুষরে মারতাছত না? মরছইন ধরে জানা যাচ্ছে, মরছইন নি কোনো। ঔষধ দেই তো আমি। চল। চল, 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 চল। মাই গো মাই। ও ভাই। চল। চল। আল্লাহ। ও সিডি, সিডি, আমার নিও না রে বা। কাজ করো, তুমি মেডিসিনটি সিজ করো। Okay sir. এই, মেডিসিন কি সব উঠাও। চল, চল, চল। ও স্যার, আমি আর জীবনে ইতা করতাম না, আমারে ছাড়ি দেও, আমারে ছাড়ি দেও স্যার, স্যার, আমি তো আর পাও আন্দরে। পাও ধরবে না, তোর নামে অনেক কমপ্লেন, অনেক কমপ্লেন। তোর কারণে কতটা রুগী মারা গেছে, এটা জানোস তো তুই? হ্যাঁ? জানি না, আমি তো ওই যে মানুষে উল্টা পাল্টা ওষুধ, ডুপ্লিকেট ওষুধ খাওয়াই ইয়ে করছত। ও স্যার, ও ম্যাডাম, আমারে যাইতে হবে বা। চল, অখন থাক। আর কোনো, চল। আর ইতা করতাম না।